हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे कृष्ण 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 हरे कृष्ण अंदरिकी। సో ఈరోజు హరే కృష్ణ ప్రభుజీ. శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 22వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము అయినటువంటి భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెళ్ళడుట అనేటువంటిది అధ్యాయము. సో ఇందులో ఈరోజు 23వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణల ద్వారా ఈ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. ప్లీజ్. నాణ్యం తత పద్మలాశలోచనాద్. నాణ్యం తత పద్మపలాశలోచనాద్. నాణ్యం తత పద్మపలాశలోచనాద్. నాణ్యం తదా పద్మపలాశలోచనాద్. దుఃఖచిదం తే మృగయామి కంచన. దుఃఖచిదం తే మృగయామి కంచన. దుఃఖచిదం తే మృగయామి కంచన. దుఃఖచిదం తే మృగయామి కంచన. యో మృగ్యతే హస్తగృహీత పద్మయా.
यो मृगे हस्तगृहीत पद्मया यो मृग्यते हस्तगृहीतपद्मया यो मृग्यते पद्मया गृहीत पद्मया यो मृग्यते हस्तगृहीतपद्मया यो मृगे हस्तगृहीत पद्मया श्रियेतरैरङ्गविमृग्यमानया श्रियेतरैरङ्गमृगया श्रियेतरैरङ्गविमृग्यमानया श्रियेतरैरङ्गमृगमाणया नान्यं ततपद्मपलाचलोचनाद् दुःखचिदं ते मृगयामि कञ्चन नान्यं तथा पद्मपलाचलोचनात् मृगयामि ते मृगयामि नान्यं ततपद्मपलाचलोचनाद् दुःखचिदं ते मृगयामि कञ्चन नान्यं तथा पद्मपलाचलोचनात् मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गं विमृग्यमानया यो मृग्यते हस्तगृहीतपद्मया यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमानया मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमाणया नान्यं ततपद्मपलाशलोचनाद् दुःखचिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमानया नान्यं तथा पलाचलोचनात् ते मृगयामि कञ्चन यो मृग्यमाणया హరే కృష్ణ. నిన్న చదవని వాళ్ళు ఎక్కువగా హ్యాండ్ రైట్ చేయండి. వెంకట నరసింహదాస్ ప్రభు రెడ్మీ 9 పవర్ అట మాత పేరు రీనేమ్ చేసుకోండి జనరల్. హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభు. నేను చదివాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ చదవండి. నాణ్యం తత పద్మపలాసలోచన దుఃఖచ్చిదంతే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయ శ్రీయేతరైరంగ విమృగ్యమానయ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు మాధవి నీలప్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ప్రణం. నాణ్యం తథా పద్మపలాసలోచనాద్ దుఃఖచ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమాణయ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. నాణ్యం తతః పద్మపలాచలోచనాత్ దుఃఖచ్చిదంతే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమాణయ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. అరుణ ఐ మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. నాణ్యం తతః పద్మపలాశలోచనాత్ దుఃఖచితం తే మృగయామి కంచన
यो मृग्यते हस्तगृहीत पद्मया శ్రీయేతరైరంగవిమృగ్యమాణయా. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ ప్రణామాలు. నాణ్యం తతః పద్మపలాశలోచనాత్ దుఃఖశ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రీయేతరైరంగ విమృగ్యమానయా. ధన్యవాదాలు. హరే కృష్ణ. గిరిజా మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నాణ్యం తతః పద్మపలాసలోచనాత్ దుఃఖచ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమానయా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. నాణ్యం తతః పద్మపలాశలోచన దుఃఖిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియైతరైరంగ విమృగ్యమానయా. హరే కృష్ణ. సూర్యప్రకాశ్ ప్రభు, కోటేశ్వరి మాతాజీ. हरे कृष्ण प्रभु जी धन्यवाद प्रणाम। హరే కృష్ణ. नान्यं ततः पद्मपलोपलोपलासलोचना दुःखस्थितं ते मृगयामि काञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियैतरैरङ्ग विमुग्यमानया। हरे कृष्ण प्रभु धन्यवादाలు। హరే కృష్ణ. కోటేశ్వరి మాతాజీ. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ గురూజీ. చెప్పండి మాతాజీ. నాణ్యం తతః పద్మపలాసలోచనా దుఃఖచ్చిదం తే మృగయామి. ఇక్కడే అడ్డం వచ్చింది, ఒక్క సెకండ్ గురూజీ. ఇక్కడ ఏదో దుఃఖచ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియైతరైరంగ విమృగ్యమానయా. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నాణ్యం తతః పద్మపలాసలోచనాః దుఃఖచ్చితం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమానయా. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు. ప్రభుజీ ఉజ్వల మాత. హరే కృష్ణ ప్రభు. మాతా చదవండి. చదవండి మాతాజీ. నాణ్యం తతః పద్మపలాసలోచనా దుఃఖచ్చిదం తే మృగయామి కాంచన యో మృగ్యతే పద్మయా శ్రితారైరంగ విమృగ్యమానాయ. హరే కృష్ణ. ప్రభు మీరు చదవండి, తర్వాత విశాలవతి మాతాజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. నాణ్యం పద్మపలాశలోచనాత్ దుఃఖచ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియైతరైరంగ విమృగ్యమానయా. హరే కృష్ణ. హరే కృష్ణ. విశాలవతి ప్రభుజీ. చదవండి. నాణ్యతర పద్మపలాసలోచనాత్ దుఃఖచ్చిదం తే మృగయామి కంచన ఏ మృగ్యతే హస్త గృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమాణయ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. అంతకుముందు రెడ్మీ 9 పవర్ మాతాజీ హ్యాండ్ రైజ్ చేశారు, చదవండి మాతాజీ. హరే కృష్ణ. రెడ్మీ 9 పవర్. హరే కృష్ణ ప్రభుజీ. నేను అది చదివానని ఓకే మాతాజీ, ఇప్పుడు చదవండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ చదవండి. హరే కృష్ణ. బాల సరస్వతి మాతాజీ చదవమంటున్నారు, చదవండి. చదువుతాను. నాణ్యం తతః పద్మపలాసలోచనా
దుఃఖం ఛిదంతే మృగయామి కంచన యో మృగతే హస్త గృహీత పద్మాయ శ్రేయస్రైరంగ నిమృగ్యమానాయ. ధన్యవాదాలు. హరే కృష్ణ. చంద్రావతి మాతాజీ చదివేసి. హరే కృష్ణ ప్రభుజీ. నాణ్యం తతః పద్మపలాశలోచనాత్ దుఃఖచ్చిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ్య విమృగ్యమానయా. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి ధన్యవాదాలు. ఓకే, సంధ్యా మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుదానోత్తరం. నాణ్యం తతః పద్మపలాశలోచనాద్ దుఃఖచ్చిదం తే మృగయామి కంచన ఏ మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమానయా. హరే కృష్ణ. థ్యాంక్ యూ. హరే కృష్ణ. సో నాణ్యం ఇంకొకరిని తతః కనుక పద్మపలాశలోచనాత్ పద్మదళ నేత్రుడగు భగవాను నుండి దుఃఖచిదం ఇతరుల దుఃఖములను శమింపచేయువాని నీ యొక్క మృగయామి కాంచకున్నాను కంచన ఇంకెవ్వరిని ఎవరైతే మృగ్యతే అన్వేషించుచు హస్తగృహీత పద్మయా హస్తమునందు పద్మము నిడుకొని శ్రియా లక్ష్మీదేవి ఇతరైహి ఇతరులచే అంగా ప్రియమైన బాలక విమృగ్యమానయా పూజితురాలగు. భావము ధ్రువకుమార పద్మపలాచలోచనుడగు భగవానుడు తప్ప నీ దుఃఖమును క్షమింప చేయగలవారు ఇంకొకరు లేరు. బ్రహ్మాది దేవతలు లక్ష్మీదేవిని ప్రసన్నరాలుని చేసి కొనగోరుచుండగా పద్మపాణి అయి ఆమె ఎల్లప్పుడూ దేవదేవునికి సేవ చేయ సంసిద్ధురాలయ్యుండును. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదులు వారు. భగవాను నుండి పొందెడి ఆశీర్వాదము మరియు దేవతల ఆశీర్వాదము సమానము కావని సునీతి ఈ పలుకుల ద్వారా తెలియచేయుచున్నది. ఎవరిని పూజించినప్పటికీ మనుజుడు ఒకే ఫలమును పొందునని మూర్ఖులు పలికినను అది సత్యము కాదు.
దేవతలు వసగిడి వరములు తాత్కాలికములనియు అవి కేవలము అల్పజ్ఞుల కొరకే ఉద్దేశింపబడినవనియు భగవద్గీత యందు చెప్పబడినది. అనగా దేవతలు పరమోన్నత స్థానమునందు నెలకొని ఉన్నప్పటికీ బద్ధజీవులైన కారణమున వారి వరములు శాశ్వతములు కాకున్నవి. ఆత్మ నిత్యమైనందున శాశ్వతమగు వరము ఆధ్యాత్మిక వరదానమే. జ్ఞానము హరింపబడిన వారే దేవతార్చనకు పూనుకుందురని భగవద్గీత యందును తెలుపబడినది. కనుకనే దుఃఖమును చేసుకొనుటకు దేవతల కరుణకై ప్రాకులాడుట ప్రత్యక్షంగా దేవదేవుని దరిచేరుమని సునీతి తన పుత్రునకు తెలిపినది. భౌతిక సంపత్తులన్నీయును దేవదేవునిచే అతని వివిధ శక్తుల ద్వారా ముఖ్యంగా లక్ష్మీదేవి ద్వారా నియంత్రింపబడును. కనుకనే భౌతిక సంపత్తులు కోరువారు లక్ష్మీదేవిని ప్రసన్నురాలుని చేసుకొనగోరుదురు. ఆమె కరుణను వాంఛింతురు. గొప్ప దేవతలు కూడా ఆ మహాలక్ష్మిని అర్చించుచుండ ఆమె మాత్రము సర్వదా దేవదేవుని ప్రసన్నుని కావించుకొన గోరుచుండును. కనుకనే శ్రీకృష్ణ భగవానుని అర్చించువారు అప్రయత్నముగానే లక్ష్మీదేవి అనుగ్రహమును బడియుదురు. ధ్రువుడు తన జీవితమున ఇప్పుడు భౌతిక సంపత్తులను కోరుచున్నాడు. వాని కొరకైనను దేవతార్చనకు బదులుగా దేవదేవుణ్ణి అర్చించుట శ్రేష్టమని అతని తల్లి సలహానిచ్చినది. విశుద్ధ భక్తుడు భౌతిక పురోగతికై దేవదేవుని వరముల నడుగడు. అయినను భగవద్గీత యందు తెలుపబడినదేమనగా పుణ్యాత్ములైన వారు లౌకిక వరములకైనను భగవానుని ఆశ్రయింతురు. భౌతిక లాభము కొరకై భగవానుని దరిచేరువాడు అతని సాంగత్యమున క్రమముగా పవిత్రుడు కాగలడు. ఆ విధంగా ఆ పుణ్యాత్ముడు సమస్త భౌతిక కోరికల నుండి విడిబడి ఆధ్యాత్మిక జీవన స్థాయికి చేరును. ఆధ్యాత్మిక స్థాయికి చేరనిదే సమస్త భౌతిక కల్మషములను దాటుట మనుజునికి సాధ్యం కాదు. ధ్రువుని తల్లియకు సునీతి దూరదృష్టి కలిగిన స్త్రీ. కనుకనే దేవదేవుడగు శ్రీకృష్ణుని తప్ప అన్యులను అర్చింపవలదని ఆమె పుత్రునకు ఉపదేశించినది. ఆ దేవదేవుడు ఇచ్చట పద్మదళ నేత్రునిగా అంటే పద్మ పలాశ లోచనునాథ్ అని వర్ణించబడినాడు. ఎవరేని మనుజుడు మిగుల అలసినప్పుడు పద్మమును గాంచినచో అతని బడలిక ఎంతయూ ఒక్క మారుగా తీరిపోవును. అదేవిధంగా దుఃఖాతురుడైనవాడు దేవదేవుని ముఖపద్మమును గాంచినప్పుడు వెంటనే అతని దుఃఖము శమించగలదు. కమలము విష్ణు భగవానుడు మరియు లక్ష్మీదేవి అస్తములందు చిహ్నముగానున్నది. వారిరువురుని కలిపి అర్చించువారు అన్ని విధముల నిక్కముగా భౌతిక జీవనమునందు భాగ్యవంతులైయుందురు. దేవదేవుడు శివ విరంచినుతం అని వర్ణించబడినాడు. అనగా బ్రహ్మ రుద్రాదులు కూడా నారాయణుని పాదపద్మములకు వందనముల అర్పింతురని దాని భావము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఈ శ్లోకమునకు ఇవ్వబడినటువంటి అంశం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో ఆ భక్త ధ్రువుడు యొక్క చరిత్ర మనము చూస్తూ ఉన్నటువంటి ఈ సంఘటనలో భక్త ధ్రువుడు తన పినతల్లి చేత అవమానించబడి తన తల్లి దగ్గరకు రాగా ఆ తల్లి భగవంతుణ్ణి, సునీతి అయినటువంటి ఆవిడ, ఆ దేవదేవుడు అందరికంటే గనుడైనటువంటి ఆ పరమ దయాళువైనటువంటి ఆ శ్రీకృష్ణ భగవానుణ్ణి ఆశ్రయించమని ఆమె తన పుత్రుడికి హితబోధ చేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆమె చెప్తుంది అంతకుముందు ధ్రువుని యొక్క ప్రాపితామహుడు మరియు పితామహులు ఇద్దరు కూడా మరి ఆ పరమ దయాళువగు భగవానుణ్ణి ఆశ్రయించి ఆయన అనుగ్రహం ద్వారానే బ్రహ్మ సృష్టి గావించడము, అలాగే మనువు భౌతిక సంపదలు ఆధ్యాత్మికమైనటువంటి ముక్తిని కూడా పొందారు అని చెప్పి ఆమె చెప్తుంది. నీవు కూడా ఆ భగవంతుణ్ణి, ఆ భగవానుణ్ణి ఆశ్రయించు. అంతేకాకుండా ఇంకా చెప్తుంది, జన్మ మృత్యు వలయము నుండి ముక్తి కోరువారు ఆ దేవదేవుని పాదపద్మములను భక్తితో ఆశ్రయిస్తారు. నీ నిజధర్మ నిర్వహణ చేత పవిత్రుడవై హృదయమునందు ఆ భగవానుని నిలుపుకొని అనన్యంగా ఆయన సేవయంతే నిరంతరము నెలకొనుము అంటూ చెప్పి ఇంకా కొనసాగిస్తూ చెప్తున్నారు. నాణ్యం తత పద్మ పలాశలోచనాద్ దుఃఖచిదం తే మృగయామి కంచన యో మృగ్యతే హస్తగృహీత పద్మయా శ్రియేతరైరంగ విమృగ్యమానయా. నా అన్యం అంటే ఇంకొకరిని ఆశ్రయించకుండా, ఆ భగవంతుడు తప్ప అన్యులెవరిని కాకుండా అని చెప్తూ ఉన్నటువంటి విషయం. నా అన్యం ఇంకొకరిని ఎవరిని కాకుండా. తత పద్మ పలాచలోచనాత్ కనుక ఇతరులు ఎవరిని కాకుండా పద్మ పలాచలోచనాత్ పద్మదళ నేత్రుడైనటువంటి సో ఆ భగవానుని ఇక్కడ ఆశ్రయించమని చెప్తున్నారు. ఎవరైనా దుఃఖ చిదం తే, నీ యొక్క దుఃఖాన్ని, నీకు కలిగినటువంటి దుఃఖాన్ని కానీ ఇతరుల యొక్క దుఃఖాన్ని కూడా కలిగి క్షమింప చేయగలిగేటువంటి వాడు అని ఆమె చెప్తూ ఉన్నది. అందుకే తన పుత్రుడితో సునీతి చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. ఓ పుత్ర, పద్మ పలాచలోచనుడగు భగవానుడు తప్ప నీ దుఃఖాన్ని క్షమింప చేయగలిగేటువంటి వారు ఇంకెవరూ లేరు. నీకు కలిగినటువంటి ఈ బాధను, నువ్వేదైతే దుఃఖాన్ని అనుభవిస్తూ ఉన్నావో ఈ దుఃఖాన్ని తొలగించగలిగేటువంటి వాడు ఆ పద్మ పలాచలోచనుడైనటువంటి
పద్మదళ నేత్రుడు, పద్మదళాల వంటి నేత్రాలను కలిగినటువంటి వాడైనటువంటి ఆ భగవానుడు తప్ప ఇంకెవరు లేరు అని చెప్తున్నారు. ఇంకా చెప్తుందామే, బ్రహ్మాది దేవతలు లక్ష్మీదేవుని ప్రసన్నురాలుని చేసుకొనగోరుచుండగా బ్రహ్మ ఇతర దేవతలందరూ కూడా లక్ష్మీమాతని ప్రసన్నం చేసుకుని, ఎందుకంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి కారణంగా భౌతికమైనటువంటి సంపదల కోసము మరి ఇవ్వగలిగేటువంటి ఆ లక్ష్మీమాత. సో కనుక బ్రహ్మాది దేవతలు సైతము లక్ష్మీ మాతను ప్రసన్నురాలను చేసుకోవాలనేటువంటి ప్రయత్నం చేస్తూ ఉంటే ఆ పద్మపాణి అయినటువంటి, అంటే పద్మాన్ని ధరించినటువంటి చేతిలో ఆ పద్మాన్ని పట్టుకున్నటువంటి ఆ లక్ష్మీమాత మాత్రము ఎల్లప్పుడూ ఆ దేవదేవుని సేవ చేయడానికే సంసిద్ధురాలై ఉంటూ ఉంటుంది. కనుక నీవు మరి ఆ లక్ష్మీమాత పాద మరి ఆ భగవంతుని యొక్క పాద పద్మాల సంత ఉండి నిరంతరము ఆయన యొక్క సేవలో నిమగ్నమయ్యేటువంటి లక్ష్మీమాత, ఆమె ఆ భగవంతుని చేస్తుంది. అలాగే నువ్వు భౌతికమైనటువంటి రాజ్యము ఇవన్నీ కూడా కోరుకుంటున్నావు కనుక ఆటోమేటిక్గా ఆ భగవంతుణ్ణి పూజించడం, అంటే ఆ శ్రీకృష్ణ భగవానుణ్ణి పూజించడం వల్ల కలిగేటువంటి ప్రయోజనాలు మనకి ఈ శ్లోకంలో ఆమె చెప్తూ ఉన్నటువంటి అన్ని రకాలైనటువంటి ప్రయోజనాలు. శ్రీకృష్ణుడిని పూజించడం వల్ల మనకి ఇంతకుముందు చెప్పినటువంటిది భౌతికమైన ఆధ్యాత్మికమైనటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడిని పూజించడం వల్ల ఆధ్యాత్మిక మానసిక ఆచార సంబంధ ప్రయోజనాలన్నీ కూడా సమృద్ధిగా కలుగుతాయి అని చెప్తారు. సో ఈ విషయాలను భగవద్గీత యందు శ్రీకృష్ణ భగవానుడే సాక్షాత్తుగా చెప్పబడినటువంటిది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ భగవాను నుండి పొందేటువంటి వరప్రదానము ఇతర దేవతల నుండి పొందేటువంటి వరప్రదానము సమానాలు కావు అనేటువంటిది సునీతి యొక్క ఉద్దేశము. సునీతి ఆ భావనతోనే చెప్తుంది అని చెప్తున్నారు. ఎందుకంటే కొంతమంది మూర్ఖులు మాత్రమే ఏముంది, ఏ దేవతను అర్చన చేసినా సమానమే, అందరూ ఒకటే, దేవతలందరూ ఒకటే అనేటువంటి భావనలో చెప్పేటువంటి వారు కదా. సో అటువంటి వాళ్ళని ఇక్కడ శ్రీల ప్రభుపాదులు వారు మూర్ఖులు అని చెప్తూ ఉన్నారు. భగవద్గీతలో ఎలాగూ చెప్తున్నారు, శ్రీకృష్ణ అల్పజ్ఞులు మాత్రమే ఇతర దేవతా అర్చనం చేస్తూ ఉంటుంటారు. కానీ నా భక్తులు నిరంతరము నా ధ్యాసలో ఉన్నటువంటి వాళ్ళు, ఎందుకంటే ఇంతకుముందు అనేక మార్లు చెప్పుకున్నాం, ఒక చెట్టు సమృద్ధిగా ఉండాలంటే చెట్టు యొక్క వేర్లకు మూలానికి నీళ్లు పొయ్యాలి. అలాగే ఈ దేహం పుష్టిగా ఉండాలి అంటే మనం సహకరించాలి మన విధానాలకు, అంటే ఈ దేహానికి ఉదరానికి మాత్రమే కావలసినటువంటి ఆహారాన్ని ఇవ్వాలి. అలాగే మనం పొందవలసినటువంటి వాటికి మరి ఆ భగవంతుణ్ణి పూజించడం వల్ల ఇతర అన్నీ కూడా వస్తాయి అని చెప్పుకుంటాం. సో కాబట్టి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి పూజించడం వల్ల మరి ఆయనలోనే అంతర్భాగంగా ఉన్నటువంటి ఆయన పాదపద్మాలను ఆశ్రయించినటువంటి లక్ష్మీమాత నిరంతరము ఆయనతోనే ఉంటూ ఉంటుంది. కనుక లక్ష్మీమాత కూడా అనుగ్రహింపబడుతుంది, ఆమె కూడా వస్తుంది. మరి ఆ భగవంతుణ్ణి ఆశ్రయించి ఉండేటువంటి వాడు కనుక బ్రహ్మ, ఆ చతుర్ముఖ బ్రహ్మ ఆయన యొక్క నాభి నుండి ఉద్భవించి ఆ పద్మ దళాలపై కూర్చున్నటువంటి చతుర్ముఖ బ్రహ్మ మరి ఆ భగవంతుడితోనే వస్తూ ఉంటుంటాడు. ఆయనకు అత్యంత ప్రీతిపాత్రుడైనటువంటి సో వైష్ణవులలోనే అత్యుత్తముడుగా చెప్పబడేటువంటి శివుడు కూడా ఆయనతోనే వస్తుంటాడు. మరి ఇంకా కావాల్సింది ఏంది? ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు బ్రహ్మ ఆయనతోనే ఉంటాడు, శివుడు ఆయనతోనే ఉంటాడు, లక్ష్మీమాత కూడా ఆయనతోనే వస్తుంది. సో కనుక శ్రీకృష్ణ భగవానుని యొక్క పూజ వలన అందరూ దేవతలను మనము అర్చించిన వాళ్ళం అవుతాం. ఎందుకంటే వీళ్ళంతా ఆయనలో అంతర్భాగంగా ఉన్నటువంటి వాళ్ళే కదా. సో కనుక
ఆ భగవానుడే ఏకైక ఆశ్రయము అని చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే సునీతి తన పుత్రుడు ధ్రువుడు అల్పజ్ఞులలాగా ఇతర దేవత అర్చనం చేయవద్దు అని కోరుకుంటూ ఉన్నటువంటిది. సో కనుకనే మరి ఆ నిత్యమైనటువంటి శాశ్వతమైనటువంటి ఆ ఆత్మ ఆధ్యాత్మిక వరదానమైనటువంటిది. సో కనుక మరి అటువంటి మనము మన యొక్క నిత్య ధర్మమైనటువంటి ఆ శ్రీకృష్ణ భగవానుని ఆశ్రయించాలి అని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుణ్ణి పూజించడం వల్ల ఆధ్యాత్మిక ప్రయోజనాలు పొందవచ్చు అని చెప్తారు. సో మనకి భగవద్గీతలో చెప్పబడింది, శ్రీకృష్ణుడే స్వయంగా చెప్తూ ఉన్నారు కదా, నేను సర్వ పాపాల నుండి విముక్తి. ఆధ్యాత్మిక ప్రయోజనం ఏంటి అంటే ఆధ్యాత్మికమైనటువంటి శాశ్వతమైనటువంటి ఆత్మ నిత్యమైనటువంటిది. మరి ఆ ఆధ్యాత్మిక లోకం నుండి వచ్చినటువంటిది కనుక తిరిగి ఆధ్యాత్మిక లోకానికి చేరుకోవడానికి మరి పాప విమోచనం చేయగలిగేటువంటి వారు ఎవరు? శ్రీకృష్ణ భగవానుల వారు. భగవద్గీతలో ఆయన చెప్తారు కదా, హరే కృష్ణ, సర్వ పాపముల నుండి నేను విముక్తి కలిగిస్తాను అని చెప్పిన శ్లోకాన్ని చెప్పగలిగేవాళ్ళు. ఏ శ్లోకము, ఏ అధ్యాయము? హరే కృష్ణ. సూర్యప్రకాశ్రావు ప్రభు అన్మ్యూట్ చేసుకో. ప్రభు ఇస్తున్నాను. హరే కృష్ణ, అన్మ్యూట్ ఆప్షన్ ఇచ్చాను. సూర్యప్రకాశ్రావు ప్రభు ఇచ్చాను ప్రభుజీ. ప్రభుజీ అన్మ్యూట్ చేసుకోండి ప్రభుజీ. ఇప్పుడు అన్మ్యూట్ అయింది. ఎందుకు అన్మ్యూట్ అవ్వలేదు ప్రభుజీ? అదేనా సర్వధర్మం పరిత్యతే మామేకం శరణం వ్రజ, అదే ప్రభు? మీరు చెప్పదలుచుకుని చెప్పండి. అదే కదా, సారీ ప్రభుజీ. సర్వధర్మం పరిత్యతే మామేకం శరణం వ్రజ సర్వభ్యం అదే కానీ చెప్పండి. రెండో లైన్ ఉండండి ప్రభు, ఒక్కరు మిస్ అయింది, సారీ. 1 minute. మా మోష సుని అని వస్తుంది. సరే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సర్వ పాపేభ్యో. అవును ప్రభుజీ, సడన్ గా గుర్తురాదు ప్రభు, సారీ ప్రభు. హరే కృష్ణ. పర్లేదు. హరే కృష్ణ. సో భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. 18.66 ప్రభుజీ. శ్రీ భగవాన్ వాచ అహం సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. హరే కృష్ణ. ధన్యవాదాలు. ధన్యవాదాలు. సరే, ఓకే. సో ఈ విధంగా సాక్షాత్ శ్రీకృష్ణ భగవానుడే భగవద్గీత 18వ అధ్యాయంలో మొత్తం ఆయన బోధించినటువంటి బోధనల యొక్క సారంగా చివరిగా చెప్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. శ్రీకృష్ణుడే స్వయంగా చెప్తున్నారు. తన భక్తుడు తనకు శరణాగతుడైనటువంటి కారణంగా, భక్తుడు తనను శరణాగతుడిగా స్వీకరించినటువంటి కారణంగా సర్వ పాపాల నుండి విముక్తి చేస్తాను అని చెప్పబడినటువంటిది. సో కనుక శ్రీకృష్ణ భగవానుణ్ణి పూజించడం వల్ల మనకి ఆ ఆధ్యాత్మిక ప్రయోజనం, సర్వ పాపాలు తొలగిపోతాయి. సర్వ పాపాలు తొలగించబడినప్పుడు మనం ఎన్నెన్నో జన్మలలో, కోటాను కోట్ల జన్మల్లో పోగుపరుచుకున్నటువంటి కొండంత పాపాలన్నీ కూడా తరిగిపోయినాయి అనుకోండి, మంచు కొండలాగా కరిగిపోయినాయి అనుకోండి. ఇక మనకేముంది? శుద్ధత్వమే కదా ఉండేటువంటిది. సో కనుక మరి ఆయన ఆ భగవంతుడు ఆధ్యాత్మిక ప్రయోజనంగా పాప విమోచనము కలగజేసేటువంటిది. ఆ భగవంతుని పూజ విధానం శ్రీకృష్ణుని పూజించడం ద్వారా మాత్రమే సాధ్యమవుతుంటుంది. అలాగే ఇంకా చెప్తారు, జన్మ మరణ చక్రం నుండి విముక్తి కలగజేసేటువంటి వాడను నేనే అని చెప్తారు. హరే కృష్ణ. ఇంతకుముందు హ్యాండ్ రైజ్ చేస్తున్న వాళ్ళలో ఇది చెప్పగలిగేవాడు. ఆ జనన మరణం నుండి విముక్తి కలగజేస్తాను అని చెప్పినటువంటి శ్లోకం భగవద్గీతలో.
శ్రీదీప మాతాజీ హరే కృష్ణ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ 7.29 ప్రభుజీ జరా మరణ మోక్షాయ. ఆహా మాతాజీ ఓకే, అది కూడా కావచ్చు, కానీ కరెక్ట్ గా ఆయన యొక్క జనన మరణాలను గురించి తెలుసుకోవడం ద్వారా బయటపడేస్తానని చెప్తారు కదా. హరే కృష్ణ. సరళాదేవి మాతాజీ. కృష్ణ ప్రభు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. ఎస్ మాతాజీ. హరే కృష్ణ. సో శ్రీమద్ భగవద్గీత 4వ అధ్యాయంలోని 9వ శ్లోకంలో చెప్పబడుతుంది, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మాం ఏతి సో అర్జున. సో కాబట్టి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను, తత్వాన్ని యథార్థంగా గ్రహించినటువంటి వాళ్ళు మరలా జన్మ పొందేటువంటి అవకాశం లేదు అని చెప్తారు. ఎవడైతే నా యొక్క జన్మ కర్మ మైనటువంటి ఆ దివ్య లీలలను తెలుసుకోగలుగుతాడో, పరిపూర్ణంగా తెలుసుకోగలుగుతాడో, అటువంటి వాడు మరణించిన తదుపరి మరలా జన్మను పొందడు, అంటే ముక్తాత్ముడవుతాడు. కాబట్టి ఆయన యొక్క ఆధ్యాత్మిక జగత్తులో చేరుకుంటారు అని చెప్పబడుతుంది. సో కనుకనే ఇక్కడ సునీతి తన పుత్రుడికి శాశ్వతమైనటువంటి ఫలాలను పొందడానికి ఆ భగవంతుణ్ణి, అలాగే మరి ఆ లక్ష్మీమాత ఆయన ఆ దేవదేవుని యొక్క వివిధ శక్తుల ద్వారా, ముఖ్యంగా ఆయన యొక్క శక్తులన్నీ కూడా భౌతికమైనటువంటి శక్తులన్నీ కూడా లక్ష్మీమాత యొక్క నియంత్రణలోనే ఉన్నటువంటివి. కనుక మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి సందర్భంలో ఖచ్చితంగా ఆ భౌతికమైనటువంటి వాంఛలన్నీ కూడా నెరవేరుతాయి. అందుకే భగవద్గీతలో చెప్తారు, నా యొక్క భక్తుడు నా యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి కారణంగా అతడికి అన్ని రకాలైనటువంటి ఫలాలు లభిస్తాయి, అవన్నీ లేనటువంటి వాడు కాకుండా ఉండడు అని చెప్తారు భగవద్గీతలో. అంతేకాకుండా అతడు నా యొక్క ధామాన్ని చేరుతాడు. ఆ ధామాన్ని చేరుకోగలగడానికి ఇవ్వగలిగే అవకాశం ఇవ్వగలిగేది ఒక భగవంతుని యొక్క అర్చనా విధానం మాత్రమే, ఆయన్ని ఆరాధించేటువంటి, ఆయనకు శరణాగతులైనటువంటి వాళ్ళు మాత్రమే. సో కనుక మరి ఆ భగవంతుని యొక్క దివ్య లీలలు, తత్వాన్ని యథార్థంగా గ్రహించినటువంటి వాడు మరలా జన్మ పొందరు అని చెప్తారు. అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుణ్ణి పూజించేటువంటి వారికి హృదయ శుద్ధి లభిస్తుంది, చిత్త శాంతి. హృదయం ఎప్పుడైతే ఆ హృదయ మాలిన్యం తొలగిపోతుందో అప్పుడు అతడు శాంతియుతంగా ఉండగలుగుతూ ఉంటాడు, మనశ్శాంతిగా ఉండగలిగేటువంటి. అందుకే ఆ కృష్ణ భజన, నామస్మరణ, ఆరాధన, సో ఆ కృష్ణుని గురించి భజించడం, ఆ కృష్ణుని యొక్క నామస్మరణం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామస్మరణ చేయడం, అలాగే ఆ భగవంతుడు యొక్క శ్రీ విగ్రహాలను ఆరాధన చేయడం, ఇవన్నీ చేయడం వల్ల, అందుకే మనకి చైతన్య మహాప్రభులు వారు చెప్తారు కదా, చేతో దర్పణ మార్జనం భవ మహాదవాగ్ని నిర్వాపన శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం సర్వాత్మ స్నపనం అంటూ ఆయన మరి సో మొత్తం మనకి ఆ మనసులో ఉండేటువంటి కామ, క్రోధ, లోభ, మోహ వంటి దోషాలన్నింటినీ తొలగించి మనశ్శాంతిని కలగజేసేటువంటిది ఆ భగవంతుని యొక్క పూజా విధానము అని చెప్తూ ఉంటుంటారు. అందుకే మనకి శాస్త్రాల్లో చెప్పబడుతుంది, హృదయే నారాయణ స్థానం కృష్ణ స్మరణమే ధ్యానం. సో అలాగే ఇంకా
మనకి మానసిక ఆత్మీయ ప్రయోజనాలన్నీ కూడా చేరుతాయి అని చెప్తుంటారు. సో హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే అంటూ ఆ భగవంతుడిని కీర్తిస్తూ ఉంటుంటాం. ఆయన ఆనందమూర్తి, కృష్ణ సర్వ ఆకర్షకుడు, రామ మనకి ఆనందాన్ని కలగజేసేటువంటి రిజర్వాయర్ ఆఫ్ ది ప్లెజర్ కదా. సో కనుక ఆ భగవన్నామ స్మరణం చేయడం వల్ల, ఆయన యొక్క నామస్మరణము కీర్తనము మనసుకు నిరంతరము ఆనందాన్ని ఇస్తుంది అని చెప్తుంటుంటారు. సో కనుక ఈ కలియుగం భావని మన హృదయాల్లో ఉండేటువంటి పవిత్రీకరించేటువంటి కలహాల కపట యుగంలో మనకున్నటువంటి ఏకైక తరుణోపాయం, మనశ్శాంతికి ఆనందానికి ఉన్నటువంటి మార్గము ఆ మహామంత్రము స్మరణము, జపించడము, కీర్తించడము. అందుకే నామ సంకీర్తన యజ్ఞం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ. అలాగే మరి ఆ విధంగా మనశ్శాంతి ఆనందాన్ని పొందినటువంటి వాడికి భయం ఉండదు కదా. సో కాబట్టి శ్రీకృష్ణ భగవానుల వారి యొక్క పూజా విధానము భయ నివారిణి అని చెప్పబడుతుంది. సో ఇందుకు భగవద్గీతలో ఒక శ్లోకం చెప్పబడింది, హరే కృష్ణ, భయాన్ని తొలగించేటువంటి శ్లోకము. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. 2.40 ప్రభుజీ. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఎస్ మాతాజీ, ఆ భక్తి మార్గాన్ని ఇంకోటి కూడా ఉంది. హరే కృష్ణ, వేరే వాళ్ళు. హరే కృష్ణ సంధ్యారాణి మాతాజీ, హరే కృష్ణ అన్మిట్ చేస్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష. అది కాదా బాబా? కాదు మాతాజీ, హరే కృష్ణ. సరే, థ్యాంక్ యూ. శ్రీనివాస సేవిక మాతాజీ. అనన్యా చింతయంతో మా ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం ఏ జనా పర్యుపాసతే. నా ప్రభుజీ. ఓకే, పర్లేదు కానీ కాదు మాతాజీ, అది ఇంకొకటి కూడా ఉంది వేరే. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. క్లూ ఏంటంటే అది 9th చాప్టర్ లో ఉంటుంది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. క్వశ్చన్ ఒకసారి మళ్ళీ అడగండి ప్రభుజీ, కొంచెం ఈ నెట్ లో సరే వినిపించలే. హరే కృష్ణ మాతాజీ, భయ నివారణ గురించి అభయం ఇచ్చినటువంటి శ్లోకము భగవద్గీత 9వ అధ్యాయంలో ఉన్నటువంటి ఒక శ్లోకం గురించి అడిగారు. ఓకే మాతాజీ, హరే కృష్ణ. భవానీ మాతాజీ హ్యాండ్ రైజ్ చేశారు ప్రభుజీ. మాతాజీ హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మహాత్మానస్తు మాం పార్థ అనుకోవచ్చు ప్రభుజీ. అది మహాత్ముల యొక్క అనుచరణ ఉండేటువంటిది కదా మాతాజీ. అంటే భయాన్ని పోగొడతారన్న ప్రభుజీ. భయం ఉండదు. భగవంతుని భక్తిలో ఉంటే భయం ఉండదు. ఎందుకంటే ఆయన భక్తుల యొక్క హృదయాలలో ఉండి చేస్తాను అని చెప్తారు. ఓకే మాతాజీ, హరే కృష్ణ. రామకృష్ణ ప్రభు చెప్పండి. క్షిప్రం భవతి ధర్మాత్మా శశ్వత్ శాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. అది కదా ప్రభు. ఓకే ప్రభు, కానీ అందులో కూడా పరిపూర్ణంగా రాదు. మనం ఇవన్నీ కూడా మీకు లెవెల్ 4 క్లాసులలో ఏంటి దేనికి సంబంధించినవి అనేటువంటి చెప్పిస్తాం. ఓకే ప్రభు, పర్వాలేదు, కొన్ని రిలేటెడ్ గా ఉన్నాయి. బట్ 9వ అధ్యాయంలోనే 29వ శ్లోకం, సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం అని చెప్పబడిన శ్లోకం. సో
ఎందుకంటే శ్రీకృష్ణ భగవానుడికి యొక్క భక్తుడికి భయం ఉండదు అని చెప్పబడినటువంటి శ్లోకం. సో కాబట్టి ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుణ్ణి తన హృదయంలో నిలుపుకున్నటువంటి, ఎందుకంటే ప్రతి ఒక్కరు హృదయస్థ పరమాత్ముడిగా ఆయన ఉండేటువంటి వాడు. సో కనుక కృష్ణ భక్తుడికి ఎప్పుడూ భయం ఉండదు అని చెప్తుంటుంటారు. ఎందుకంటే స్వయంగా కృష్ణుడు వారి యొక్క హృదయాలలో ఉంటాడు కనుక మరి ఆయన భక్తులకు ఎప్పుడు కూడా భయం ఉండదు. సో కనుకనే ఆయన్ని పూజించేటువంటి వాళ్ళు నిర్భయంగా ఉంటారు అని చెప్తుంటారు. నిర్భయత్వం భక్తి యొక్క లక్షణాలు, భక్తి యొక్క లక్షణాల్లో కూడా నిర్భయత్వం అనేటువంటిది చెప్పబడుతూ ఉంటుంది. అలాగే ఆ భగవంతుని పూజించడం వల్ల దివ్య ప్రేమాభావం పొంది పొర్లుతుంది అని చెప్తుంటారు. శ్రీకృష్ణుని పూజించడం వల్ల మనసులో దైవ ప్రీతి పుష్పిస్తుంది కనుక ఉద్భవిస్తూ ఉంటుంది. సో కనుక అందుకే చెప్తారు, నిరంతరము భగవన్నామ స్మరణం చేయడం వల్ల ఆ హృదయంలో పేరుకుపోయినటువంటి మలినం క్రమక్రమంగా తొలగించబడి ఆ చైతన్యము పుష్పిస్తుంది అని చెప్తూ ఉంటుంటారు. సో అది మనిషిని ఆ విధంగా ఎప్పుడైతే హృదయ మాలిన్యం తొలగిపోతుందో, మలినాలు తొలగిపోతున్నాయో, ఆ అర్థంలో మన యొక్క యథార్థ దర్పణం కనిపిస్తూ ఉంటుంది. సో కనుక ఆ విధమైనటువంటి పూజ, ఆ దైవ ప్రీతి ఎప్పుడైతే భగవంతుడు అంటే మొదటగా మనకేంటి మనకి రూపగోస్వాములు వారు చెప్తారు సాధనా భక్తి. సో సాధన భక్తి తర్వాత క్రమక్రమంగా చేస్తూ ఉంటే భగవంతుని యొక్క అనుగ్రహం ద్వారా అది రాగానుగ భక్తిగా మారుతుంది, ఇంకా ఇంకా ఉద్భవించి భావభక్తిగా మారుతుంది, ఇంకా ఇంకా అది ప్రేమ భక్తిగా మారుతూ ఉంటుంది. సో అలా ఆ దైవ ప్రీతి ఉద్భవించినప్పుడు అది మనిషిని ప్రేమ భావమయునిగా మారుస్తూ ఉంటుంది, సాత్వికుడుగా మారుతూ ఉంటాడు. తద్వారా దివ్యమైనటువంటి ప్రేమ భావము సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటారు అని చెప్తుంటారు. అలాగే భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా నిన్ననే డిస్కషన్ వచ్చింది, పిల్లల్ని ఎలా మన ఆధీనం మనం మార్చుకోవాలి అనేటువంటి మాతాజీ అడిగారు. ఎందుకంటే మనం భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం వల్ల, గృహంలో కృష్ణ పూజలు చేయడం వలన ఆ ఇంటిలో సద్గుణాలు, ఐశ్వర్యాలు, సౌఖ్యము అన్నీ పెరుగుతాయి. ఎందుకంటే ఇంతకు ముందే చెప్పుకున్నాం, కృష్ణుడు ఎక్కడ ఉంటే లక్ష్మీమాత అక్కడ ఉంటుంది, అక్కడే బ్రహ్మదేవుడు ఉంటాడు, అక్కడే శివుడు ఉంటాడు, మహేశ్వరుడు అయినటువంటి శివుడు ఉంటాడు. సో కనుక కృష్ణ పూజా విధానం యొక్క ప్రాముఖ్యత, కృష్ణుని పూజించడం వల్ల అందరి దేవతలను ఆరాధించినట్లు అవుతుంది. అందరూ కూడా సమృద్ధిగా మన కుటుంబాల్లో, అంటే మనకు ఆచార, కుటుంబ, సామాజిక ప్రయోజనాలన్నీ కూడా భక్తి మార్గంలో, ఎందుకంటే మనం భక్తి మార్గంలో ఉంటే మన పిల్లలు కూడా నైతికమైనటువంటి విలువలను పెంచుకుంటూ ఉంటుంటారు. ఎందుకంటే మనం వాటిని ఆచరిస్తుంటారు. ఇంతకుముందు చెప్పినట్లు మహాత్మానస్తు మాం పార్త అని. ఎందుకంటే మహాత్ములు, ఎందుకంటే మనకి మన వ్యవస్థలో మొదటగా తల్లిదండ్రులే మార్గదర్శకులు, ఆ తర్వాత స్కూల్ టీచర్స్ అని చెప్తుంటారు, ఆ తర్వాత రాజకీయ నాయకులు. ఇప్పుడు పరిస్థితుల్లో రాజకీయాల గురించి మాట్లాడడం వ్యర్థం. సో అలాగే మనకి ఇంకా భాగవతంలో మనకి కృష్ణ భగవానుల వారి యొక్క పూజా విధానం గురించి, కృష్ణ పాదారవింద భక్తి జన్మనావృతదాయక పునర్జన్మ జరాజాలం సిదంత ఏ స్మృతి మాత్రత అని చెప్పబడి, అంటే కృష్ణుని పాదసేవ స్మరణం ద్వారా జనన మరణ దుఃఖాలన్నీ నశించిపోతాయి అని చెప్పబడి. సో కాబట్టి శ్రీకృష్ణ భగవానుని పూజించడం వల్ల కలిగేటువంటి ఫలితాలు, ప్రయోజనాలని ఒకసారి చెప్పుకుంటే, పాప విమోచనం, సర్వ పాపముల నుండి విముక్తి లభిస్తుంది, అంటే శుద్ధమైనటువంటి చిత్తశుద్ధి కలుగుతుంది, మనోమాలిన్యం తొలగిపోతుంది, శాంతి, భయరహిత సుఖమయమైనటువంటి జీవన విధానం లభిస్తూ ఉంటుంది, ప్రేమాభావము ఆ దేవుని పట్ల, ఆ భగవంతుని పట్ల ప్రగాఢమైనటువంటి అనురాగం, భావము, ప్రేమ పొందుతాయి అని, వీటన్నిటినీ మించి ఆధ్యాత్మిక జగత్తు నుండి వచ్చినటువంటి మనము తిరిగి ఆధ్యాత్మిక జగత్తుకు చేరుకోగలుగుతాం. అంటే మోక్షం, అంటే ఈ జనన మరణ చక్రాల నుండి విముక్తి కలుగుతుంది అని చెప్తూ ఉంటారు. అది
శ్రీకృష్ణ భగవానుని పూజ చేసేటువంటి విధానం వల్ల కలిగే ప్రయోజనాలు తన పుత్రుడికి సునీతి బోధించినటువంటి బోధనల్లో ఉన్నటువంటి ఆంతర్యంగా చెప్తూ ఉంటారు మనకి మన ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు చెప్పబడిన అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.